안녕하세요. 숨사주 카페 백호입니다. 사장님, 날씨가 많이 더워졌죠? 그러게요. 네. 저는 그래도 에어컨 틀고 있으니까, 근데 밖으로 돌아다니시는 피디님들 고생이지. 아예 저희도 에어컨 밑에서 편집해요. 네, 오늘도 사주 하나 가져왔고요. 사주, 네. 물고기 자리. 물고기 자리면, 여자라고 그랬죠? 네. 이성들한테 인기가 많겠어요. 물고기 자리는 대체적으로 이제 주변에서 보면 알아. 그러니까 어디 가서도 적이 별로 없는 게 또 물고기야. 그래서 이 사람은 여자라고 그랬잖아. 이성들한테 인기도 많고 사주 자체도. 물고기 자리는 연예인이나 종교인들도 꽤 많아요. 이 사람이 어떤지가 궁금한 거죠? 네네. 현재 상황. 이제 올해의 에너지. 봐. 현재 상황에 좋은 소식이 뭐가 있나 보다. 남자랑 끌어안고 있네요. 이 사람 결혼했어요? 아직 안 했어요. 아직 안 했어요? 그럼 좋은 결과가 있을 거예요. 지금 현재 상황에도 지금 이제 사랑에 빠진 카드예요. 쉽게 얘기하면 이제 원래 이제 물고기 자리가 결혼을 이게 특히 저 사주가 일찍 했으면 결혼을 실패했을 사주야. 근데 어떻게 보면 그러니까 남자한테 인기가 없었던 거는 아니야. 저 사주 자체가. 근데 이제 그 늦게 만나는 거지. 근데 지금은 이제 마흔이 넘어갔으니까 그 고비는 한번 넘겼다는 거고. 그러니까 지금 에너지로 봐서는 좋은 사람이 옆에 있는 거예요. 지금 이러고 있잖아. 그러니까 그래서 이 사람 같은 경우는 뭐 금전적으로도 여유로워 보이고 지금 봐서 주변에 평이 나쁜 사람은 아닌데 적이 별로 없을 것 같아요. 그럼 이분이랑 결혼할 수 있을까요? 이분하고 네. 묶여 있잖아. 아, 결혼한다. 결혼이지. 징글징글해도 못 떨어지는 카드인 거고. 그러니까 연애, 청산, 결혼, 그리고 이제 평범한 가정 이렇게 생각하면 돼. 미래. 과거에 이제 연애했다면 지금 현재 상황에는 이제 묶여 있는 상황, 그리고 이제 그럴 에너지가 강하고 미래에는 이렇게 편안한 일상을 꿈꾸는 사람이 될 것 같아. 그러니까 이 사람 에너지는 뭐 내려갈 일이 없어. 거봐, 돈도 그렇고 돈이나 뭐나 왕의 자리에 앉아 있잖아요. 돈도 이 사람 같은 경우는 모르긴 몰라도 여자분이라고 했죠. 많이 갖고 있을 것 같아. 여자가요? 이게 막 투자하고 뭐 이런 걸 그걸 잘하는 것 같. 그러니까 돈을 쓸 줄 아는 여자야. 쉽게 얘기하면 왜 돈만 버는 게 중요한 게 아니잖아. 갖다가 쓰는 것도 중요한데 그런 걸 좀 잘할 사람으로 보이고, 그리고 카드에서도 왕의 자리 있잖아. 지금도 어느 정도 위치에 있는 사람. 그래서 사실 이 사람은 주변의 평이 나쁠 것 같지는 않아요. 뭐 다가오는 에너지도 괜찮고. 두 가지를 다 가진 여자야. 어떤 거요? 어떤 거요? 사랑, 일, 뭐 다 가진 여자. 일과 사랑을 다 갖는 여자. 각자 어떤 카드예요? 그러니까 지금 일에 있어서도 왕과 여왕이 나왔어요. 그러면 다른 때보다 아직 결혼을 안 했다고 그랬잖아요. 그러니까 누군가를 뭐 만나는 기회, 가끔 손님들이 저 올해 연애해서 뭐 결혼할 수 있을까요? 막 이런 거 물어보잖아요. 그러기에는 딱 좋은 때. 그러니까 그리고 지금 이제
그런 과정을 거치고 나서 아이를 품에 안고 있는 카드가 있잖아. 응? 그러면 편안한 가정을 이룰 것 같은 느낌이에요. 그러면 음. 이분 결혼은 이렇게 잘 될 것 같다 하시는데 응. 일적으로는 어떻게 될까요? 이 사람 일적으로 네. 일적으로도 지금 아까도 얘기했듯이 내가 잘 될 거라고 했는데 어. 확인 사살을 또 해볼까? 네. 음? 끊기지 않고 어떻게 보면은 결혼을 하면은 만약에 네. 결혼을 하면은 좀 꺾일 수도 있잖아요. 이 사람이 올해가 42살 여기다가 아직은 쉽게 안 꺾일 것 같아요. 일에 있어서 잠깐이야 잠깐. 그래봤자 잠깐 뭐 사람 그런 거 있잖아요. 결혼 에너지가 바뀌잖아요. 결혼과 두 가지를 다 안 줘. 아까 일과 사랑을 준다고 했잖아요. 근데 네. 잠깐. 잠깐은 그래봤자 얼마 안 돼요. 올해 뭐 하반기 요쪽은 살짝 주춤하고 그때부터는 다시 원상복귀. 둘 다 가진 여자. 돈도 갖고 옆에 괜찮은 사람도 붙어 있고. 그래서 이 사람은 만약에 뭐 좋은 올해 괜찮은 사람이 있으면 꼭 좋은 결과를 맺었으면 좋겠어요. 응? 놓치면 후회할 것 같아요. 아, 이 남자를요? 결혼을 안 했다고 했으니까. 네. 응? 아마 본인은 더 옆에 왜 제가 가끔 좋은 사람이 옆에 있어야 그 기운을 받는다고 했잖아요. 네네. 아마 좋게 도와주려고 연결해 준 사람인 거예요. 이 사람 옆에 있어 아마 많이 숨을 쉬는 것 같아. 아까 그 친구 이런 카드가 나왔다는 건 지금 상황에 이렇게 이런 물고기 자들이 잘 성격을 잘 발휘하면 저 새 시대를 여는 사람들이에요. 근데 그거 성격을 잘 진짜요? 발휘 못하면 네. 나만의 굴에서 이렇게 있는 아이일 수도 있거든요. 근데 네. 조금 작년 에너지라는 거 우리가 돈이다는 아니잖아. 조금 에너지가 다운되고 한 2년 전, 3년 전부터 그랬을 건데 이 사람을 만나면서 숨을 쉰 것 같아. 그러면 좋은 영향을 주는 사람이지. 네. 그러면 이분 누군지 말씀드리고 좀 더 질문 드릴게요. 이분 배우 장나라 씨거든요. 그, 귀여운데. 네. 응. 되게 어렸을 때 옛날부터 인기가 되게 많았던 분이잖아요. 이렇게 인기를 누리고 있다가 해외 활동도 많이 하면서 선생님 말대로 돈은 당연히 많이 벌었겠죠. 많이 그러니까 벌었겠지. 네, 계속 명예 활동을 해외랑 뭐 한국도 하면서 이어가면서 좀 많이 사랑을 받는 배우잖아요. 근데 이분이 지금 6살 연하인 나라고 했네. 남자랑 6살. 네. 오. 결혼을 한다고 며칠 전에 기사가 나왔어요. 그래서 그 일단 비연예인이랑 결혼을 하고 같이 이제 영상을 퍼시는 분이랑 해서 만나서 결혼을 하나 봐요. 그래서 이제 두 분 결혼한다는데 이제 장나라 씨도 워낙 일도 계속 쉬지 않고 계속 해오시던 분이니까 일적으로는 괜찮을지 그리고 사실 나이 차이도 좀 있고 결혼을 그렇게 빨리 한 건 아니니까 그런 거에 있어서는 문제가 없이 그냥 공유를 하면서 일도 잘 할 수 있을지 궁금해서 3년이 못 될 거야. 3년이요? 3년 결혼을 한다고 해도 네. 뭐 대체적으로 그 6살 연하면 그 에너지라는 게 있잖아요. 그 네. 사람이 그러면 36일 거고 근데 그걸 떠나서 카드를 뽑아도 그렇고 3년 곱이 잘 넘기면 아까 이렇게 쇠사슬처럼 묶여있는 것처럼 끝까지 갈 거야. 지금부터 3년이 그쵸. 중요하고 그러면 그 3년에 뭘 조심해야 될까요? 봅시다. 남자는 괜찮은데? 뭐 장나라 씨도 워낙에 뭐 괜찮은 사람이지만 근데 약간 뭐 힘들었었나 본데 감정적으로 좀 3년 동안 조심해야 될 거. 왜냐하면 제가 이제 다 줄 수는 없다고. 그러니까 해외 쪽으로 더 바쁠런지 장나라 씨가
되게 바빠 보여요, 더. 그러니까 잠깐 올해는 주춤한다고 쳐도 내년에도 또 뭐 해외에 뭐가 이게 뭐 우리나라에서 한 작품이 해외 쪽으로 바쁜 건지 그러니까 네. 많이 왔다 갔다 하는 게 보여요. 그러니까 그러다 보면 같이 있는 시간이 조금 줄을 수도 있고 뭐 그러다 보면 조금 분란 일으킬 수는 있는데 그래도 지혜롭게 잘 극복해 나갈 것 같은데. 왜냐면 그 기운이라는 게 있어요. 사람이 아무리 열심히 뭔가를 해보려고 해도 이게 사주는 도망을 안 가, 사실. 근데 인간이 어떻게 하냐에 따라 그러고 사주상으로는 사실 3년상 고비는 있어요. 근데 뭐 장나라 씨 자체가 뭐 잘 인내심도 좀 강하고 잘 참고 지혜롭고. 그래서 아마 잘 극복하지 않을까 싶어. 만약에 이제 근데 그거를 극복을 못했을 경우에는 밑으로 쭉쭉쭉 더 가라앉겠죠. 밑에 뽑으신 카드는 어떤 카드들이에요? 그러니까 뭐 감정적으로 조금 내려간다든가. 왜냐면 결혼은 현실이잖아. 그쵸. 응? 네. 사람들이 착각하는 게 결혼을 하면 똑같을 줄 알아. 아니에요. 결혼을 하면 내 반은 없는 거야. 내 인생의 반은. 그거를 알고 시작을 했을 거라고. 근데 사람이 초반에는 특히 3년 안짝으로는 욕심을 내요. 연애할 때는 생각하고. 그것만 내려놓으면 괜찮아. 금전적으로는 걱정이 안 되고. 저 혹시 밑에 있는 게 응. 만약에 3년을 못 버텼을 경우를 생각하고 뽑으신 거예요? 그치? 못 버텼을 경우에는 안녕이지? 그러면 장나라 씨 같은 경우에는 국내에서 계속 있는 게 맞을까요? 어떻게 보면 해외에서도 되게 잘 됐잖아요. 둘 다 같이 가야 되지 않을까 싶어요. 장나라 씨 같은 경우는 워낙이 뭐 아마 외국도 나가라는 카드가 나올 것 같은데. 이 사람은 왔다 갔다 해야 되는 사람이에요. 한 곳에만 있으면 오히려 병날 것 같아요. 이제 그리고 왜 가끔은 떨어져 있어도 괜찮을 때가 있잖아요. 좀 그래 보이는데 이 사람은 해외도 같이 병행을 해야 더 괜찮을 사람처럼 보여요. 욕심 많아요, 이 친구가. 사주상 내장 잘만 풀면 새 시대를 열 사주로. 아 그러면 올해 잘만 하면은 어떻게 보면 새 전성기가 올 수도 있나요? 그쵸. 지금 아직은 한 번 더 남았지? 아 한 번 더 남았어요. 한 번 더 남았죠. 그래도 작품이 뭐가 하나 잘 되든가 해서 아직까지는 40대 전후반 지금 전반이잖아요. 후반 안짝으로 아니면 뭐 후반 초반으로 해갖고 한 번 더 올 것 같아. 그럼 이분들한테 한마디씩 해주시고 이분들한테 네, 마무리 결혼을 네. 뭐 한다고? 결혼도 하시고 장나라 씨는 앞으로 공부한거 하셔야 되니 누구나 고비는 있잖아요. 일단은 아무리 바빠도 건강은 챙기라고 나오네요. 잠깐 건강 안 봤네. 왜 건강 챙기라고 나오지? 건강을 조금 챙기래요. 건강이요? 장나라 씨. 보자. 우리 뭐 다 좋으면 뭐 건강 아프면 다 소용 없잖아. 그쵸 맞죠. 장나라 씨 건강. 이 사람이 일을 하면 미친 듯이 하나 봐요. 응? 네. 그러니까 진짜 미쳤다, 야. 일을 하면. 그래서 되게 열정적으로 그러니까 뭔가 임무가 주어지면 너무 미친 듯이 하는 사람이어서 내 몸 관리를 잘 안 하나 봐요. 네. 일단은 지금 봐서는 소화계통에도 조금 관리를 잘하라고 하고 네. 많이 그리고 요거는 약간의 뭐 집안에 가족력이 있을 수도 있을 것 같아. 가족 중에 가족력. 아 가족 건강. 가족력이라는 거는 만약에 우리 네네. 할아버지나 그러니까요. 뭐 아버지나 누가 어디가 아팠다.
그럼 거기하고 관련된 걸 더 조심하라는 카드예요. 그러니까 음. 집안 내 내력. 가족력을 한번 보고 거기에 더 집중적으로 치료를 해 이제 신경 쓰라. 신경 썼으면 좋겠어. 특히 위하고. 위요? 그러면 괜찮을 것 같아. 건강만 조심하면은 응. 크게 문제될 건 없는 그쵸? 거군요. 알겠습니다. 네, 감사합니다. 감사합니다.